জানি না আমার কপালো কিতা আছে, বাড়িত গেলে কিতা অইবো। কুন্তা বুঝলাম না। এনে মাতি তুই মোবাইল এখন খালি আটছে। কুন্তা মাতি না নি? আন্দি লাইবা। ভাবি গো, ভাবি, তোমার বাড়ি যাও, সর্বনাশ অই গেছে গো। কিতা অইছে বে? সর্বনাশ অই গেছে। ওই দেখো, ও বেটি এখন তোমার জামাইর বউ বুলে, তোমার জামাই বুলে বিয়া করছইন। এ বেটি, ও আল্লাহ গো, আমার কিতা অইলো গো, আমার ডাকাইতি অই গেছে গো আল্লাহ। এ ফুরি, তোর বাড়ি কই? কিতা লাগি আমার জামাইর কাছে বিয়া বইছস? তুমি আমার শরীলো আত তুললায় কেনে গো? তোমার ই অধিকার, ই সাহস তোমারে কে দিছে? তুমি আমার শরীলো আত তুললায়, হ্যাঁ? এই বেটি, তোর তো সাহস কম না। আর আমার খবরদার কইয়া দিলাম বেটি, বেটি। ওই বেটি, তুই আমার আঙ্গুল দেখো, আমার আঙ্গুল ধরে কিলা তাই। এরে, চুল মুছি না, মুছি না। আমার একমাত্র জামাই ঘরো আইছে, আমার 10টা না পাঁচটা না, একটা মাত্র জামাই। আমারও তাই একটা মাত্র জামাই, বুঝছো? আমার 10টা না, পাঁচটা না, একটা মাত্র জামাই, বহুত কষ্টে বিয়া করছি। তুই লইয়া গেছিস কি? এই, আমি লইয়া গেছিলাম কিতা গো? আমি লইয়া গেছিলাম কিলা? হ্যাঁ? তাই তোর দালান জামাই, আমার দালান জামাই, বুঝছস কি? তোর দালান অধিকার আছে, তার উপরে আমার দালান অধিকার আছে। তুই উনিশ বিশ কোনো কিছু মাতিস না, হাও তুই তাকে বাড়ি আইবো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই, ও বউ, বউ, ওয়াল্লা ডাকাতি অই গেছে। ও বউ, ও বুসরা, ইয়া আল্লাহ, ডাকাতি অই গেছে রে, ডাকাতি অই গেছে। এ রে বা চাও, নয়ন কাড়িয়া চাও। আমি মনাই গো, মনাই তোমার আস্তা মূল্যে জামাই। সুন্দর, সুন্দর, সুন্দর। চালাইয়া দাও, চালাইয়া দাও। আল্লাহ গো। ওই যে, হাত না। ওই যে, ওই যে, ওই যে। এই, মারবে, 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 মারবে। ধরো, ধরো, তুই আমার ধরো, আমার ধরো, আমার ধরো। ভিডিও করে, ভিডিও। এই যে কি? বাঁচা, বাঁচা, বাঁচা। আচ্ছা, একটু দূরে যাও, একটু দূরে যাও। তুমিও সুন্দর করি অভিনয় করতা পারো না, বুঝছো নি? তোমার কাছে আমি কত, ইয়া আল্লাহ, অইছে, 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 কান্দিস না। এই ভিডিও করে কেনে? ভিডিও। ফেসবুকে আপলোড দিতাম করি ভিডিও করা পেজে, বুঝছো নি? আজকে পেজের ভিডিও না। সন্ধ্যার সময় তো ভিডিও একটা ছাড়তে অইবো, তার লাগি কন্টেন্ট বানাইলাম, বুঝছো নি? তুমি না বুঝিয়া বেল্লাতি অজ্ঞান অই গেলা। আরো সুন্দর করি অভিনয় দিতায়। তো তুমি আমারে কইতা না নি, তুমি প্র্যাঙ্ক ভিডিও বানাইরায়, তো আমি আরো সুন্দর করি অভিনয় করলাম অনে। তোমারে যদি কই আমি, তাইলে তুমি খালি কাট, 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 ডায়লগ মিস, অভিনয় মিস, বুঝছো? তোমারে কইয়া কুনু কিছু করা যাইতো না। দেখো, দুইলে দাইলে বড়াইছে। মার। দি। ও ভিডিওর মাঝে হাত তুলিস। গাইস, আপনারা দেখউক্কা। গাইস, আপনারা দেখউক্কা। আমার জামাই আমার লগে প্র্যাঙ্ক করছইন। কুনু জামাই এলান কুনু বউর লগে প্র্যাঙ্ক করবো না। আমার একটা মাত্র জামাই। আমি তাইর জামাই নায়, গাইস। আমি তাইর জামাই নায়। বুঝছইন নি? খুলোগু। ভিডিও চলে না, লাইভ। ভিডিও তো গিনি লাইভো গেছে গিয়া। তে সুন্দর লাগে। এই বনাটির গরু আনারির বাচ্চা বিজাংরা, তোরে কইছে লাইভ করতে। ওগু কাটো মে, ওগু কাটো মোবাইল, ওগু বাদ দাও, ও বাদ দাও মোবাইল। তুমি বুরকা এগু কই পাইছো? কোন বেটির আনছো? দূর, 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 দূর। ইগু ফুবর ঘরর ভাবি, বুঝছো? ইটা তো তোমার নাই, তার লাগি ওগু আনছে, কালা বুরকা। তা একবার দিও না, আমায় দিলে আমি কিনবো। আর ও বেটির বুরকা তুমি লাইতাম নি। বেটির বুরকার বিজনেস না, কইও আমি প্রমোট করিয়া দিলাই। অইছে রে শুনা, কুজা কুজুর অভ্যাস গেল না। তোর মা অইলান আমরা গাঁওতে ইয়ারলে, ও বাড়ি থাকি দেখো উড়ি চাইরটা, ও বাড়ির গাছর বড়ই চাইরটা, অতা অতা লইয়া একবারে দলা মশা করিয়া লইয়া। তুমি আমার মারে অসম্মান করো নি? ভিডিও কাটিলছো, তার লাগি তো কইরাম। এ ভিডিও মোবাইলটা দে, মোবাইলটা দে। ওই যে, ওই যে, বাজে, আচ্ছা, মোবাইলে কিতা করো? কি জানি, কি জানি। কিতা অইছে, মোবাইলটা ডালা লাগছস নি? না, ভিডিও করছি। আচ্ছা, দেখি, বাজাও। কত কষ্ট করি বুরকা চুরকা লাগাইয়া ভিডিও করি। এর বাদেও বর্তমানে 2-3 দিন থাকি আমি কন্টেন্টে দৌড়ে না, ভিডিও বিপদ। দে সুন্দর লাগছে। আফজল, আমার বুরকার ভিডিও কই রে? দেখো তো কে পাইবা। একটা ভিডিও নাই। কেনে? এই প্লিজ, বিজাংরার বাচ্চা। ও করছস কিতা? তোরে কইছলাম নি আমি তোর ভিডিও করতে না আমার ভিডিও করতে, হি? ওটা বান্দরের কান তোরে কে ইতাই খাইছে। তুই কেনে ভিডিও করলে? এ সামনর ক্যামেরা দি তার ভিডিও করি বেলাইছে, খালি আমার ভিডিও করতো। আচ্ছা না ভাই। এরে, তোমার আল্লাহ দুই লাগে মাই দুই আর বাবারে নেন, তার দুইজন মরা, মরা মানুষরে তুই লাগাই দিও না। দরকারে আবার ভিডিও করে দিলে। ভাবি, তুমি আমি আঞ্জাবালা আমার কন্টেন্ট দিতাম পেজ দু। আজকে একটা ভিডিও নাই, আমি কিতা করতাম? তোর কপাল দেখতাম নি? এরে 10 মিনিট অই যাবে, আমি আর তুমি বাড়ি যাই, ভাবি করে যাও, আবার ভিডিও কইবো, বলে তুমি কান্দিও। ভিডিও বানানি? ওকে ধরো। বাবা, ভিডিও করে এতে আনি। আচ্ছা। ওখানে এক কাম করুন, বুঝছো? তুই আর আমি নাচিমু। আর তোর ভাবি ভিডিও চালাইবো, হুম? আচ্ছা। ভিডিও চালা। আচ্ছা। ও বন্ধু আমার, বন্ধু রে। Video, video. আচ্ছা, ভাই, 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 আমার আম্মা, আম্মা, আম্মা। আস্তে মারো, বেশি জোরে মারো। উঠ, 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 উঠ। খান, খান। ও প্রিয় গাইস। প্রিয় গাইস। আপনারা সবে। আপনারা সবে। আমরার লগে থাকবা। আমরার লগে থাকবা। আমরার ভিডিও দেখবা। আমরার ভিডিও দেখবা। আর যদি আমরার ভিডিও না দেখইন। আমরার ভিডিও না দেখো। তাইলে। তাইলে। আমরা। কম্বল বের করে। ও, আমরা বদুয়া দিমু। আমরা বদুয়া দিমু। ও, প্রিয় গাইস, ভালা থাকবা। প্রিয় গাইস, ভালা থাকবা। আজকে আঞ্জা 7টার সময়। আজকে আঞ্জা 7টার সময়। আমরা। আমরা। রঙ্গিলা ভাবি। রঙ্গিলা ভাবি। ফেসবুক পেজো ভিডিও ছাড়মু। ফেসবুক পেজো ভিডিও ছাড়মু। ওই যে, মারিও না, আমার ভাই। যা, করে যা। যা, ভুল করে করে যা। লইছি তোরে দাবাইয়া। তোরে দাবাইয়া লইছি। খরাপ কি আনো, খরাপ ওর খরাপ। দে, এ আমি বুঝলাম না, আমি বুরকা লাগাই এখানে বলিলাম। হেরান তুলিলছে। হেরান তুলিলছে। এ কই গেলা? এ রে। কিতা বা? এ রে, ও মতই। হ্যাঁ। ও মতই না, কিতা অত মনোযোগ সহকারে মোবাইলে দি একবারে হামাই যায়, কিতা মনে করছো? হ্যাঁ? হামাই দিতায় না কিতা ওগুর ভিতরে একবারে? হামাইতাম না রে বা, হামাইতাম না। তে? দেখলাম বউ ব্যবসায়ী অকলতের ভিডিও দেখলাম। হ্যাঁ? বউ ব্যবসায়ীর ভিডিও? বুঝলাম না। কাপড়র ব্যবসা, গরুর ব্যবসা, ছাগলর ব্যবসা, হাঁস মুরগর ব্যবসা, মাছর ব্যবসা, কত জাতের ব্যবসা হুনলাম। এর বাদে ইবায় বাইরে লই গেছে তরমুজর ব্যবসা। তো তুমি বউর ব্যবসা পাইলা কুনানো? কে করে ইতা? বউতে ই ব্যবসা কররা বা। কেউ বউ দি ভিডিও বানাইয়া ছাড়রা, বুঝছো নি? নেটের মাঝে। আর কেউ আছইন ফুরিন দিও ভিডিও বানাইয়া ছাড়রা ইউটিউবো, বুঝছো? বউত ব্যবসায়ী আছইন, আমরার গাঁওত বউত হালার ফুয়াইন আছইন ব্যবসা কররা। ও, বুঝছি। তুমি মতই মিয়ার মর্ম কথা অখন আমি বুঝছি, আমিও ইতা মোবাইলো দেখরাম। ইতা কিয়ামতের আলামত। দুনিয়াত কিয়ামতের আলামত আল্লায় নজির দেখাই দিরা, অখনো নজির দেখানি শুরু করিছে। আর অউ যে দেখরায় গরম জরম দের, ইতা অতার পাপে। জাহান্নামের যে বাতাসের হালকা একটা ইশারা আল্লায় দেখাই দিরা, অউ যে জাহান্নামি অকলে জাহান্নামি কাজ কাম কররা। আচ্ছা, কও চাই বা শুনা, বউ বিন অইছে পর্দার ভিতরে থাকতো। বউ বিন তুমি বিয়া করি আনছো নি, মানুষ দেখাইতায়, ভিডিও দেখাইতায়। অউ যে যতজন মানুষে দেখের, যদি 1000 মানুষে তুমার বউর শরীর দেখে, অউ 1000 মানুষর পাপের ভাগী অইবা তুমি, তুমি জামাই হিসাবে। তুমি তুমার বউরে সামটাইয়া রাখতায়, পর্দার ভিতরে রাখতায়। আমি অইটা দেখিবা। অউ ফাঙ্গাস মাছ এটা যদি বুনা করে, ছাড়ি দেয় ফেসবুকো। বুঝছো নি? ভিডিওটা ছাড়ি কইলে, "আমার বউ আজকে ফাঙ্গাস বুনা করছে।" তোর বউ ফাঙ্গাস বুনা করবো, না ইলিশা বুনা করবো, তুই খাইবে। ই আমরারে দেখায় কেনে লালচ লাগাই রে বাবা? কেনে? কেনে আমরারে পাপের ভাগী বানাই রে কও চাই? ওই রে ওই, তুমি ঠিক কথা কইছো, হাছা কথা কইছো। হ্যাঁ, আমি নজর আইলে কুনু সময় বেঠিক মাত মাতি না। না, ঠিক। দুইও নজর আটাইয়া বালা করি সঠিক মাতো মাতি। আচ্ছা, কও চাই, আমরার গাঁওর মাঝে কে বা অত জাহান্নামি কাজ কাম করে, বিয়াইল্লা যে কাম করে, দেখি আমিও চিন্তা রাখি, মানুষগুলোর নাম কও চাই। কে বউ ব্যবসা করে আমরার গাঁও? ও, আমার দেখাইয়া কইয়া লাভ নাই। নজরকে ইশারায় তুমি একটু দেখিলাও। ওই দেখি রে বউ, আমিও দেখিয়া রাখি, অউ যে খারাপ কাজ কাম কররা। ওই। এরা তো জাহান্নাম ডাকিয়া আনরা। দেখি মানুষগুলো কে, আমিও চিন্তা রাখি। দেখো, এরপরে কই আমার। ও আল্লাহ, ই তো দেখা যায় আমার বইনর জামাই মনাই আর আমার বউ। হ্যাঁ, লেচু খাইয়া হাঁটা। এল্লা, ই তো আমার বউ। ধরো, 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 তাও কিতা দেখো না, আরো দেখো, আর টাইন্না দেখো। না, ওগু রাখো, রাখো। না, না, অনে আর রাখতাম কিতার লাগি বা, রাখতাম কিতার লাগি? দেখো, দেখো না, তুমার বইনে আর বইনের জামাই আমরার গাঁওর যে ইজ্জত সম্মান আছিল, টাটা বেলাইছইন না সম্মানরে একবারে। মতই, কইয়ার কিতা, আমি যাইয়ার গি, জরুরি এক কাম আছে। আর অখান কথা রে ভাই রে, তুমার গাঁওর এরা, বুঝছো নি? তুমার গাঁওর ইজ্জত, ইতার কেউরে দেখাইও না, যত পারো ডাকিয়া রাখিও, বুঝছো নি? তার যাই গিয়া অখন। বা, আমি একজনে ডাকিয়া কিলা রাখমু? ইউটিউবে একবারে খুলিয়া দিলাইছে, বুঝছো নি? কেউর ইচ্ছা হামার, কেউর ইচ্ছা বারার, যত সময় অল টাইম খুলা থাকে ইগু, বুঝছো নি? বন্ধ নাই ইগু, বুঝছো? বুঝছি। পারলে তুমি তুমার বইনরে আর বইনর জামাইরে বুঝাইও, বুঝাইও, বুঝছো নি? মান সম্মান কার যার? কার যার? তুমার যার। আমার যাইতো না। মতই আমার অত কথা কইলো। 2 টেকার মতই নায়। মতই রুয়া হাছা কথা কইন মিয়া। গাঁওর ইজ্জত সম্মান মারে তুমার বইন আর বইনর জামাই। বউ দি ব্যবসা আরম্ভ করলি রে না। ইটা আমরার কাছে আমার জিগরান, তার উপরে একটা টুকরা মাংস খাইলতা। খাওয়া তো যাইতো না, হিসাবে দুই টুকরা দিয়াও দিছইন মাত্র। ও বেটা, ভাতিজা আফজল নি রে? কি কিতা? মাবুদ বলি জানিবা, ই সালম বা। কিজার সালম? সালম নি, ওই দেখো। ও, তুই দেখি আর মুরগর মাংস তরকারি, কই লইয়া যাইতে? ওই তো মা ওই লাগি লইয়া যাইরাম বা সালম। ভাবিয়ে দিছইন নানি, মুরগর মাংস নানি, আমার তালে করে বাইর লাগি আর মা ওই লাগি। ও লইয়া যাইরাম। তো দুই টুমা মাংস করে দিলা কিলান্তে তুমার ভাবিয়ে? কি আল্লাহ রে বলছে না, কিতা কইতাম বলে, তুমার লাখান ছোট মুটো একটা ডেমু চাও নানি। ওকে সকাল থেকে খালি কাক্কু, কাক্কু, কাক্কু করে। কাক্কু, কাক্কু কিতা কস বেটা? মুরগিয়ে তো কুক্কুরুক্কুর ডাকে। না বা, কুক্কুরুক্কু করি না। কাক্কু কাক্কু করে, গলাত তানি কিতা নানি আটকে গেছে নানি। ও জবো করলিছে। তে বেচিলাইলে না কেনে? ই জবো করলে কেনে? না রে, বেচো না, আমি তো বাটপার না, তো বেইমান না। ইগুর গলার মাঝে কিতা আটকে রইছে, খালি কাক্কু কাক্কু করে। অখন যদি ইগু বেচিলাই নানি, তে মরি যাইবো, মরি গেলে মানষে গাইল্লাইবো আমারে, বদদুয়া দিবো। তুমরা তোর বাহন যে রুজি। ফেসবুক ছাড়িয়া আনলে তোরে মিলে, তোর ভাইর বউরে মিলে, তোর ভাইরে মিলে, তুমরা তো রুজি আর রুজি। তুমি দেখো নি ফেসবুক? ও। তোমার মোবাইল কই দেও। আমার মোবাইল দিতে পারতে। আমার পেজ ওগু আছে বা। তে তোর। ও, ওগু ফলো দিয়া দিয়ে। ফলো দি দেখবায় না, দেখতে পারবা সুন্দর সুন্দর ভিডিও। কি হলো, কিন্তু ফেসবুক পাইলাম না বা সোনা। এই ফেসবুক বাড়িত আইছো না কিতা? না বেটা, দেখ কোনবা হামাইয়া পড়িছে। না, কিতা বা, অলি ভাই? কিতা না। আছে এগুলো লগে? না, কোনটা না, ফেসবুকটা দেখাইতো। ওই নাম্বার, ওগুলো ফেসবুক বার করে দাও না। ধুর যা। ইগুর মাঝে তো ক্যামেরাও নাই। ইনো ফেসবুক আইতো কই থাকি? ধর মোবাইল নে। ফেসবুক নাই নি ইগুর মাঝে? ও, আচ্ছা। তার ইগুত নাই, হগুত আছে বাড়িরটাত। ও, বুঝলি, আচ্ছা, আচ্ছা, এরকম কিয়া? এরে কিনি? এই, ও ভাই আয়, ও ভাই আয়, ও ভাই আয়। কিতা বা, কিতা দিয়ে? এই মোবাইল লইয়া যাস কি কেনে? ও, হ্যাঁ, ভুলি গেছিলাম। দেখরায় নি। কখন যা? মোবাইল তোমার নি? ও। হ্যাঁ। তে হে ফেসবুক তো ভাই। ওগুর ভাইয়ে আর ভাইর বউয়ে ভিডিও ছাড়িয়া আস্তা এলাকার মান ইজ্জত মারে। ওই রে বো, কেন ঠিক কথা কইছো। আমার ওলা দামান্দে ফোন করিয়া কর, ইতা ভিডিও ছাড়িয়া মান ইজ্জত সারা ডুবাইলা। ইতার ব্যাপারে অ্যাকশন নেওয়া লাগবো। আমার ময় মুরব্বি কয়জন লইয়া আও। ওই, ওটার ব্যাপারে আমরা একবার বওয়া লাগবো, বইয়া একটা সিদ্ধান্ত নিতে হইব। প্রিয় ভিউয়ার্স, আশা করি সব ভালা আছইন। আজকে আপনারারে আমি একটা জিনিস দেখাইমু, আপনারা চমকিও উঠি যিবা, আপনারা অবাক অই যিবা। আপনারা দেখরা আমার বউ কিন্তু আমার পিছে। তোমার পিছে, কও তো রিস্কার পিছে। অবশ্যই, আমার বউ কিন্তু রিস্কাত বনো, আমার পিছে। আপনারা কইতে পারইন, আপনার বউ যে ভাবি, যে জাতির ভাবি, আমরা রঙ্গিলা ভাবি যে রিস্কাত বনো, তো রঙ্গিলা ভাবি রিস্কাত, তো রিস্কার ফুট কই? হ্যাঁ, রিস্কার কিন্তু ফুট নাই। এই এমন একটা রিস্কা, আজব একটা রিস্কা, যে রিস্কার ফুট নাই, চাকা আছে, পেডেল দিলে কিন্তু দৌড়ে না। ইটা আমরা আবিষ্কার করছি। আয়, আয়, আয়। ইটা আমার বউয়ে আবিষ্কার করছইন। আমরা দিন রাইত পরিশ্রম করছি। আপনারা খালি কইন আমরা জামাই বউয়ে খালি ভিডিও বানানি থাকি, কন্টেন্ট বানানি থাকি, লাইভো থাকি, আমরা কিতা কুনু কাম নাই নি? আরে ভাই, খাইয়া দাইয়া আমরা কাম আছে, আমরা গরু রাখাল রাখি, আমরা ও খেতো কাম করি, ঘরর কাম করি, ওদিকে আমরা রিস্কাও বানাইলিছি। পাইবা নি ইলান সিলেট শহরো। একজন ভাইয়ে কমেন্ট দিছইন, মনাই ভাই আর রঙ্গিলা ভাবিরে কইয়ার, ই রিস্কা কিতা আপনে বিয়াত পাইছইন নি? হাছা কথা কইলে জি অবশ্যই, ই রিস্কা ইখান আমার হউরে, আমি যখন বেকার আছলাম, আমার হউরে দিছইন রিস্কা ইখান, তখন আমি প্রায় 3-4 মাস ই রিস্কা চালাইয়া ভাত খাইছি। বাদে গো অখন আমি ধরি লউক্কা ভিডিও করি বাইরে লওয়ায়, আর রিস্কা চালাই না, রিস্কাও নষ্ট অই গেছে, বুঝছইন নি আপনারা? কিতা ওই, আমরা কিন্তু আবার মিছা মাতি না, হ্যাঁ? আচ্ছা, যে অইছে কি, আমি কিন্তু অখন ভিডিওত আপনারা দেখাইরাম। আচ্ছা, উবাও। আমি একটা কমেন্ট পড়ি। পড়ো, পড়ো, পড়ো। কিতা বা, রঙ্গিলা ভাবিরে লইয়া ব্যবসা। এ রে, বাবর ফুয়া, এলিয়নর তা বিজাংলার বাচ্চা, আমি কিতা তুমরার কুনুগুরে লইয়া ব্যবসা কররাম নি, হ্যাঁ? আর ইখানো ব্যবসা কিতা রে? আমি এই অসভ্য বেইজ্জতির বাচ্চা, এই তোর ঘরো কিতা মা বইন নাই নি? আল্লাহ, আল্লাহ, আল্লাহ। তোর ঘরো মা বইন নাই নি? এ রে বাচ্চা, তুমরা দেখুন দেখেন, নেই রে, তুমরা টুট বসবো, তুমরা টুট বসবো। খবরদার। হ্যাঁ? এরে বাবু, সেই মনাই মিয়া, আমারে লাইভো গালাগালি ভালা লাগে না। গালাগালি ভালা লাগে না। লাইভো, লাইভো, ও বাবা, ও বাবা, ও বাবা, তুই কিতা আমার লাইভো কে, তুই কিতা গালাগালি করছিস নি? আমি গালাগালি করছি কি, তুমি গালাগালি করো, তুমি গাইল দিবায় কি? ও বাবা, লাইভ বন্ধ করিস, লাইভ বন্ধ করিস। তোরে কে কইছে আমার লাইভ দেখতে আর আমারে গাইল দিতে? যেহেতু ফেসবুক আছে, আমি ভিডিও দেখমু। আচ্ছা, কও তো, তুমি বউ ব্যবসায়ী না নি? এরে যেমনে মারমু আনে, বুঝছস নি? খানাড়ি চোর খালি দেবে, পৃথিবীর এখন চিড়চিড়ি করে, আধা ঘন্টা বুঝছস নি, খালি চউখে মুখে আন্দাজ দেবে দুনিয়ায়, বুঝছস? লাইভ কাটলাম, মারো। তুমি গাইল দিছো না নি? তুই তো বড় বিয়াদব ফুয়া। তুই বড় বিয়াদব ফুয়া। এরে, আমার মুখ কিন্তু চলি যার। এই বেটা, এই, তুই বউ ব্যবসায়ী কুনানো দেখছস? যা, তোর ঘরো গিয়া দেখ, তোর মা বইনও হয়তো বা টিকটক ভিডিও মিডিও করে, তুই এই অনো লম্বা লম্বা মাত মাতে নানি, আর লাইভর মাঝে নানি, রিপোর্ট মারার ডরে তোরে গাইল্লাইছি না। যে কুনার মাঝে আইয়া তুই মাতে নানি, তোরে অখন আমি বেইজ্জত করমু, তোরে অখন আমি বেইজ্জত করিয়া ছাড়মু, তোর কইলে আমি ভিডিও করিয়া তোরে বেইজ্জত করমু, করিয়া তোরে ভাইরাল করমু, জানোস নি? আর তোরে উত্তম মধ্যম কথা দিলে নানি, কুনু দেখতে পাইতো না। ছি, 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 ছি। ইয়াল্লা, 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 আমার বাপর পুত ইলা বেটিন দেখছি না। অত খারাপ। ওই, আমরা খারাপ বালা, তুমি বালা মানষর ফুয়া, তুমি বালা মানষর ফুয়া, বুঝছো নি? আমরা খারাপ। তুমি যাইতা কই যাও, তুমি যাইতা কই যাও? যাইরাম কি? যাইরাম কি? কিন্তু কেউ এখন রিপোর্ট মারমু তোমার তোর বাপর ঘর অইলে মারি, তোর বাপর ঘর অইলে মারি, ইটোর আতলা দিছে ছিলিমু, ইটোর আতলা দিছে ছিলিমু। আমি চাইছিলাম কিতা করতাম জানো নি? রিপোর্ট মাররা করে, রিপোর্ট মাররা। পেট কিতা তোর মার বিয়ার কাবিনর লগে আইছি নি রিপোর্ট মারতে? রিপোর্ট মারতে, খারাপ কি? খরাবর বাচ্চাই। আমার জানে কইছে কিতা জানো, ওটা কচু আনাইল, ওটা বিচকুচি পাতা নাই। না অইছে, নামো, নামো। ও মতই ভাই, ও মতই ভাই, ও মতই ভাই, কই যাও? মতই ভাই, মতই ভাই। কে গো তুমি? কে? আমি কে চিনরায় না, আর আমি কে দি কিতা করতাম, তুমি যাইরায় কই? আমি যে সবাইদি যাই, তুমি আমারে একটা প্রশ্ন করো, এমন কে আইলা, হ্যাঁ? কে তুমি? আমি তোমারে 100 বার কিসের জিকাইমু? আমার ই অধিকার আছে তুমারে জিকানির, কারণ আমি তুমারে বালা পাই। প্রিয় গাইস, আপনারা দেখরা আমরার গাঁওর ফুটপাড়ার বিজাংড়া এলিয়নর চাও বাঙ্গাড়ি মতই। হ্যাঁ, কিতা কইলা? আমি পাগলরে বালা পাস, হ্যাঁ? ইলা তো কেউ কুনদিন কইছে না। বুঝছো নি, শেষরার বাচ্চারে রাস্তার মাঝে একজন ভদ্র মহিলা আটকাইয়া প্রেমর অফার দিরা। আমরা এই বিষয়টা আপনাদের কাছে তুলিয়া ধরবো, আপনারা আমরার লাইভর লগে থাকবা, দেখি বিষয়টা কিতা। বালা পাস কেবলা, I love you. এই, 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 কিতা, ইখানো, ইখানো কিতা? প্রিয় ভিউয়ার্স, আপনারা দেখরা রাস্তার মাঝে, আপনারা হরক আছেন আপনি? রাস্তার মাঝে আমরার ফুটপাড়ার মতইরে পাইলাম, একজন ভদ্র মহিলারও লগে পাইলাম। ইখানো ঘটনা কিতা অইছে মতই কও চাই? ঘটনা অইলো আমারে তাইন বালা পাইন। ভালোবাসইন। ভদ্র মহিলা তুমারে বালা পাইন? অয়, বালা পাইন। বালা পাইন আমারে, বুরকা লাগাইল, এখনো মুখ তুলা দিছইন না। তুমি তানরে চিনো নি? চিনি না, কিন্তু বালা পাইন কইছইন। তুমি অখন বালা পাইছো নি তানরে? বালা পাইলিছি। বালা পাইছো? আমি পাগলরে বালা পাইলিছি, বুঝছো না? বুঝছি, বুঝছি। বালা পাইনি। ও, বুঝছি, বুঝছি। অখন কও চাইন, ঘটনা কিতা কও চাইন? আল্লাহ গো, ভাইসাব, আপনে ঘটনা জিগাইরা নি? বেটায়ও স্বীকার করের আমারে চিনে না। 2টা বছর সংসার করি আমার একটা অতগুনি বাচ্চা থইয়া আইছে, আমারে ফালাইয়া অখন কয় আমারে চিনে না। ও আল্লাহ গো, আমারে তুলিয়া নেও। বাবা, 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 বাবা। তাইন উঠিয়া কইরা আপনে বালা পাইন, অখন আপনে কইরা সংসার করছইন, আমি তো বুঝলাম না বিষয়, ইখানো তো বউ। ও ভাইসাব, অস্বীকার কররা। দূর বেটি, দূর বেটি, খাড়া, অস্বীকার কররাম না। বুঝলাম না, আমি আমার জাগাত আছি নি? না তো ঠিক আছে। এই রে, বিয়া শাদি করলাম না, বাচ্চা কাচ্চার বাপ কিতা কর? হ্যাঁ? উল্টা পাল্টা কিতা মাতস? ফলা কইলে বালা পাস, ঠিক আছে, বালা কথা। মানে বাচ্চা কাচ্চার বাপ কুনদিন অইলাম গো? হাছা করি কথা তুই সে। আচ্ছা, তাইন যে কথা কইলা অখন, আপনার কিতা বিয়া শাদির কতদিন অইছে বা তাইন যে অখনো কইরা যে আপনে আর বালাটিকে চিনরা না, জানরা না, একটু কউক্কা চাইন, আমরার দর্শকরে একটু জানাউক্কা চাইন আপনে। ভাইসাব, 2টা বছর অই গেছে, আমার একটা কুলর বাচ্চা আছে, 1 বছর, আর এখনো আটতে পারে না। কুলর বাচ্চা, কুলর বাচ্চা আছে? ওই, আপনে মনে হয় সাংবাদিকর মানুষ, ভিডিও কররা। ওগো, তুমি আমারে চিনরা না, না, আমি তুমার মলমর মা গো। কিতা কইলা, কিতা কইলা আপনে? কার মা? মলমর মা। মলম, মলম কে, মলম কে? তাইন মায়া করিয়া আমার বাচ্চা অইবার সময় তানর কিতা অইলো, দাউদর বেমার অই গেছে। বুঝিলছি, বুঝিলছি, আপনার বাচ্চার নাম কিতা? মলম। মলম, তাইলে আপনার মলম রাখবো স্বাভাবিক। হে যখন হুরু আছিল, বুঝছইন নি, আমার এলাকার তো, হে যখন মুখ জবানি পড়াত যাইতো মসজিদো, তখনও হে আস্তাটা শরীলো খালি খাউজাইতো, হে বি খাউজাছিল, চিপায় চাপায় হে খাউজাইতো। আমারে হে কইতো কি জানইন নি? "হায় রে বন্ধু, রাইত অইলে দে খাউজানি, রাইত দে না ঘুমানি, চিপায় চাপায় খালি দে চুলকানি", বুঝছইন নি? এর মাঝে হে অতা মলম ব্যবহার করতো। যাই হোক, অখন তার ফুয়ার নাম মলম রাখছে। কিতারে মতই, তোর ফুয়ার নাম কিতা মলম নি? ও বেটা, তুই কিতা উকালি আরম্ভ করলে রে? হ্যাঁ, কিতা উকালি আরম্ভ করলে? আমি এগুরে চিনি না, জানি না রে বা। বুরকা লাগাইলে এখনো মুখ দেখছি না বেটা। মাই গো, মই গো, কুনুবায় দিগা মরতায় মরো, আমারে মাইরো না, আমি এমনি মরা। ছি, ছি, ছি রে মতই, ছি, তুই আমারে কিলান অস্বীকার করলে তোর বউরে? বউরে অস্বীকার করলে, বাচ্চারে কিলান অস্বীকার করলে? ও ভাইসাব, আপনে আপনার ফোনর মাধ্যমে সারা বিশ্ব ছড়াইয়া দিলা কও যে এক বাটপার। তাইলে আর কুনু ফুড়িয়ে ইলান বাটপারর আতো পড়তো না। ইগু আস্তা একটা চিটার। মনাই রে মনাই, গরম করলা রে ফুড়িটা আমার মাথার মিটার। এ, তুই চুপ থাক। প্রিয় গাইস, আপনারা দেখরা অত সময় লাইভর লগে আছলা যে আমরার মতইর গেছে একজন ভদ্র মহিলা আইয়া জামাই দাবি কররা। আপনারা এই ভিডিওটা সব জাগাত ছড়াইয়া দিবা, যাতে রাস্তাঘাটে ইলান কুনু মা বইনর ইজ্জত নষ্ট না অয়, ঠিক আছে? তাইলে সব বালা থাকবা, সুস্থ থাকবা। আমি পরবর্তী ভিডিও লইয়া আপনারার সামনে হাজির অইলাম। মনাই মিয়া বিদায় নিলাম অখন। আসসালামু আলাইকুম। ও মনাই, হ্যাঁ? তুই কিতা করলে? লাইভ করলাম। লাইভ করি কিতা করলে? লাইভ করি দেশবাসীরে জানাইলাম, তুই যে বেটিরে নিরে না, বেটিরে গোছে না, বিয়া করি ফালাইয়া তুই তো দেশবাসীরে জানাইলি তো? জানাইছি। আমি প্রচার অই গেছি। অয়, অয়। লাগতো না, আপনে কওয়া লাগতো, প্রচার নি। প্রচার? তাইন আমার বিয়া করা বউ। অয়। বাচ্চা আছে না। এই, এই, কই যাস? এই, কই যাস? আমার বউ তো। দূর বেটা। আরে দোষী তো এমনি অই গেছি ওয়ার্ল্ডের মাঝে। দূর বেটা, ই বউ আমার, বুঝছস? ই বউ তোর নায় রে, মুখখান তো দেখা যায় রে। কাল কি আনোর? দেখছস? ই বউ আমার। এই বেটা, এই, বড় বাটপার তুই দেখা যায়। তোর বউরে দিয়া আমার লগে যে চিটিং করছস, আনামত পৃথিবীত, ওয়ার্ল্ডো, ই কিতার লাগি আমারে ছোট বানাইলে, কিতার লাগি ছোট বানাইলে আমি? দূর বেটা, হরিয়া যা। তোরে আনি অখন ভিডিও বানাইয়া আমার বউরে দিয়া, বুঝছস নি? তোরে ভাইরাল করিয়া দিলাম, বুঝছস? অখন সব মানষে তোরে চিনবো, যা গি বাড়ি। এ বেটা, এই, ইতা ভাইরালের দরকার নাই আমার, ইতা ভাইরালের দরকার নাই। বড় পুরুষের বউর লগে আমি ইতা কেনে করতাম? আর তোর অত টেকার দরকার নেই বেটা, টেকার তুই করস নি, তোর বউ দি ব্যবসা করস নি তা। ধুর। ধুর, মাতিস না। আইও, আইও। সিধা রাখো। আইও, সকালে, সকালে। দেখো, সকালে। দেখো, তাই আইও, দেন আমি যা। মরতে না নিবে, না, একদিন মরতে না নিবে তা। ওটা টেকা খাইয়া তো দিলে কিলা যারে রে। দেখো, বউ দি ব্যবসা করে রে বাবা রে, আমারে কি ক্যাপচার নিয়া ফালাইছে। ফালাই মান সম্মান সবতা ডুবাই লিছে আমার। বুসরা, ঘরো নি গো, বুসরা, ঘরো আছো নি? আমি তোমার বান্ধবী আফজলা সুন্দরী। তোমার লাগি ফ্লাওয়ার্স লইয়া আইছি। আয় বুশরা। কে? কে আইছে? ও, বান্ধবী, আমার আফজলা সুন্দরী, তুই আইছস, তুই আমার জানে টানে। ও মাই গড, বান্ধবী। ও বুশরা, কাম অন। ওকে। এই, চুপ! তোমরা কইছি মেলাইতে, আর জুতা খুলিয়া দৌড়। করতাম না, গেলে কই? ও ভাই, ও ভাই, ও ভাই। ও মাই গড, তুমি তো করে। তোরা কইছি ওলা মাততি। আমি গেলে ভাই, তুমি কই, কই, এক্সপার্ট। তুই আবার যা, আবার যা। আমি যেখান কইছি ওখান ডায়লগ দিবি। ওই তো না, আমি যেখান কইছি, পেজ কার আমার না, পেজর নাম কার আমার নামে। এরে চিনস নি? পেজ ইটা মানে খালো বালাই দিবি, একবারে পেজর মালিক তুই অই যিবি, বুঝছস? আমি কন্টেন্ট লেখলাম এক করলে, তোমরা করলে আর এক করলে। তোমরা কে কইছে ইখানো চুমাচুমি লাগাইতে? তোমরা দৌগে লাগাইলে চুমাচুমি। কে কইছে তোমারে আমরা চুমাচুমি করাম? আমরা তো একটু বান্ধবী বান্ধবী, বইনাইন্তে বইনাইন্তে মানছি তখন। কুলাকুলি করছি। ও মাই গড, ও মাই গড, খারাপ বান্ধবী, ও মাই গড, ও মাই গড, খারাপ থাকো। যত আঞ্জা আঞ্জা খারাপ থাকো। তোর এদিন কইলে দৌড়তাম না, আস্তা রাইত মই দৌড়ছি না, বিছনায়। ও ভাই, ও ভাই, ও ভাই, ও ভাই, তোমারে কে কইছে, তোমারে কে কইছে তুমি ওটা করতায়? তোমার অত বিনয় আমি কইছি নাকি? দেখাই। তোর এটা হলে বিয়ে হয় বা তুমি। অনো বা। করতাম না ভিডিও। ভিডিও তুই করবে, তোর চৌদ্দ গুষ্টি করবে। এ তোর তোমার চৌদ্দ গুষ্টি আমি করবো। এ ভাই, তাস করি আনি কিবা নানি বর্ডার ক্রস করি লাইলা পারি, এবার। অত ভিডিও করিস না কেনে, আমি তুলিয়া দিমু নে, জামাই এনতে অত্যাচার করে ভিডিও। কিতা করি? বালা দিকে অত্যাচার খাইলু। বালা দিকে অত্যাচার করলু। বাদে, বাদে, তারারে কইছি এক করলে, আর আমারে দেখাইরা আর এক করলে। কই যাবো? কোনে যাও বে? ও না আগলস তা কই দে আমি কিলান অভিনয় করলাম। ও সেম অভিনয় তুই করে, বুঝছস? পারলে কি ভিডিও কর। আমরা রিলস ছাড়বি, বুঝছস তো? কন্টেন্ট না ছাড়িয়া। আই যারে না, করে। রিলস নেই। এখন। বুশরা করো আসছি, ও বুশরা। বুশরা, ও দেখো তোমার লাগি ফুল লইয়া আইছি। Oh my God, thank you so much, guys. আর দেখো, আমার জামাই আমার লাগি ফ্লাওয়ার্স লইয়া আইছইন। Thank you, জামাই, আমার ফ্লাওয়ার্স যে ভালা লাগে। জামাই নায়, জামাই নায়। 100 বার উঠেছি বান্ধবী। কাট দো মে, কাট দো, কাট। ও আকাশ বলে দাও না, মতর পিয়া কোথায় আছে ঠিকানা মতই নিজেই জানে না। আরে গাঙ্গি মতই। এই, আমি কিতা তোর বাপ লাগি নি? এরে, এরে, মুখ সামলাই মাতো, তুমিও বাপ লাগো কিতার লাগি? তুমি আমার গাঞ্জি দেখো কিতার লাগি? কইবার কথা কইছি। সব বেয়াদব, বেয়াদবি করিস না। মতই, কিতা অইছে? কুন্তা অইছে না আমার চাচা? হুনো চাচা, তোমারে সম্মান দেই, তোমারে সব সময় মায়া করি কই, স্ক্রিন না চাইলে অলি গলি। এ আমার গাঞ্জির মতই কইবা। ওবা, অলিচ্ছা, আমি তোমারে সম্মান দেই। আচ্ছা, কও চাইন, তোমার বিচারে ধরিনি, বেটা আমার বুলে বাপ লাগে। হুন, তুই পয়লা আমারে গাঞ্জিরে কইছস, পরে আমি তোরে কইছি আমি তোর বাপ লাগে। আচ্ছা, কছাই মামুজি, ইনো আমার অন্যায়টা কিতা? অন্যায় তো আছে। হ্যাঁ? তুই যুদি গাঞ্জা না খাইতে, তে গাঞ্জুড়ি কইতে পারবো না তোরে। তুই তো নিশ্চয় গাঞ্জা খাস। আচ্ছা রে বা, ঠিক আছে তো, আমি আস্তে আস্তে নিজে নিজেরে ক্যাপচার আইনি, বুঝছো নি? মাথায় কাম করে না, মাঝে মাঝে দুই এক টান দিলাই, আর মামা ইলা কইতাম অই যাও না আমারে। তবে এ আমারে গাঞ্জুড়ি কইলো কেনে, অখান তো তুমি কও চাই। ও মতইচ্ছা, এখান কথা হুনো চাইন। কাইল মনো অয় রাইত তুমি 8টার সময় গাঞ্জা খাইয়া আইছলা, আমরা বাড়ির রাস্তা বাইদি। ইয়াল্লা রে বাবা, রাইত উঠছি 12টার সময় পেশাব করাত। উঠিয়া দেখি বক বকা গাঞ্জার গন্ধ। আমি তো ই ঘটনা তো মতইচ্ছা ছাড়া কেউ ঘটাইবার কুনু কথা নাই। এরে হুনো, ফিরতি খানি ছাড়ো। দেখবায় এমনু বালা ব্যবহার পাইবায়, সম্মানও দিমু। এ বেটা, এই, আমারে জ্ঞান দিস না, বুঝছস নি? তুমরার ইখানো কে খায় গাঞ্জা জানোস নি? আশিকে গাঞ্জা খায় আর মাশুকে। দুইওকে তারা আশুকি মাশুকি গানও গায়। আমারে দুষস কিতার লাগি রে? না, আমার দুষ আস্তা গাঁওর মানষে গাঞ্জা খাইবা। আর দুষ কার? মতই মিয়া, ডঙ্গ আইছো নি কেন? এ ফেরত না, না। বাবা মারিনু খান লাল করিলাইমু। আস্তা গাঁওর মানুষ কিতা কয়? মামুই যে কথার লগে একটা বার্তা লাগাইয়া কইলাম বা আমি। আপনে মামুই একটা না 10টা মারুক আমারে। মারিলে কই জান, লাত্তিয়া কপালে, আপনে আমার মামু ফারুক। অলিচ্ছা, যুদি আপনে না আইতা আইজকে, তে কিন্তু তাইনে মারিলাম নে। বুঝছো নি? কুনুগুর বাপের ক্ষমতা আছে নি আমার শরীলো হাত দিতো? এটা মারতে এখন লাভ নাই। মারতে এখন লাভ নাই, মারতে এখন লাভ নাই। লাভ নাই। ডঙ্গ আইছো কেন? মার দিবায়। আমার মামু আমার বংশ। মামুজি। এটা কি? এমনি রে বাবা, 50টা টেকা দেও। 50 টেকা? 50 টেকা দিতে পারতে? আমার মাথায় কাম করে না বাবা, ও শেষ মিশি, ও 50 টেকা নিমু মামা, 50 টেকা দরকার অইলে আপনারে 60 টেকা দিমু না বাচ্চা। দিলাম। আমার 60 টেকা দেওয়া লাগতো না, ও 50 টেকা দিমু তোরে, গাঞ্জা খাওয়া ছাড়ি দিবি না অখন। ইনশাআল্লাহ ছাড়ি দিমু মামা, ছাড়ি দিমু, দেখো, দেখো। ওই দেখো, বড় লোকের ফুয়া, বড় বংশের ফুয়া, ইজ্জতদার ফুয়া বেটা। ওই দেখছো নি আমার অলি মামায়, এর লাগি কইছি, ইশকে না চায় রে অলি গলি মামা, 200 টেকি, ওকে আমার অন্য 200 টেকি মামা দেখে লিছি মামা। হ্যাঁ? ইটা আবার হোটেল লইয়া গেলে কিনি? দেখরাই। ভালা অই যাইস তো, ভালা অই যাইস। জানেন নি মেম্বার, ও যে বনির বাড়ি যাইরাম, কুনু সময় খালি হাতে গেছি না, জানে কান্দে, দুইও হাত ভরিয়া লইয়া যাইতাম। কিন্তু আইজ আত ভরিয়া নায়, মুখ ভরিয়া লইয়া যাইরাম। আউক্কা আপনে দেখবা কি জাত কথা অকল ছাড়ি। আহ, ইয়াল্লা, ইয়াল্লা। বংশ গুণ তো কুনু কি ইতা কাম করতে পারে। হে আমার মুখের মাঝে চুন কালি মাখাইয়া দিলাইলো। ডাক দাও, ডাক দাও। কিতা কইয়া ডাক দিতাম? অউ যে ডাকটা দিতাম, কিতা কইয়া ডাক দিতাম? বইন কইতো তো আমার অখন শরম করে। আছো নি বা কেউ ঘরো? এরে, ঘরো তোরা কেউ আছো নি? বারাই আও। ও আল্লাহ, ভাইসাব, আসসালামু আলাইকুম, আসসালামু আলাইকুম। কে আইছো? কে আইছো? ভাইসাব আইছো। ইয়ালা, ভাইসাব আইছো নি? ইয়া, বলে মেম্বার দেখি লগে। আসসালামু আলাইকুম মেম্বার, ভালা আছো নি? ভাইসাব, আসসালামু আলাইকুম, ভালা আছো নি ভাইসাব? আছাড় মারি ফাট ভাঙ্গিলে। এই, এই, বল তুমি, বল তো। তোরা কে কইছে ভিডিও করতে? ভাইসাব, আপনে তো আইনু নাই, অলান বিজি অইছইন, আগে বইনরে দেখাত আইতা। আইজকু দেখি আমরার ফুপ্পাড়ার মেম্বারর লগে। আইউক্কা, ঘরো গিয়া বই, বইয়া চা নাস্তা করিয়া, এর বাদে মাত কথা মাতমু নে, কিতার লাগি আইছইন না আইছইন বুঝমু নে। ও সোনা মাই গো, কি বেলকা এক মাত মাতলায়। মরিয়া গিয়া যাইমু আনা খাইয়া, তারপরও তুমরার ঘরর এই বেহালালি পয়সার খাডি, চা নাস্তা, নজর আইলে কুনুদিনও খাইতা নায়। অন হুনো কিতার লাগি আইছি? তুমার লগে মিষ্টি মিষ্টি মাত মাতার লাগি আইছি না। এরে তুমিও হুনো, তুমরার লগে সম্পর্ক আমি বাদ দেওয়াত আইছি। ভাইসাব, কিতার সম্পর্ক বাদ দেওয়াত আইছো? বুঝছি না, বুঝাইয়া কও। কিতা বুঝাইয়া কইতাম? তুমার লগে যে আমার রক্তর সম্পর্ক আছে, হউ রক্তর সম্পর্ক বাদ দেওয়াত আইছি। হ্যাঁ? ভাইসাব, ইতা কিতা মাতরা আর কিতা কইরা? আপন মার পেটর বইন। আপনে আইয়া উঠিয়া কইরা আমারে, আমার বাড়িত, আপনার বইনরে উঠিয়া কইরা রক্তর সম্পর্ক বাদ দিলাইতা। ছি, ছি, ইতা ভাইতা পারে না, বুঝছইন নি? আল্লায় আমার উপরে আছইন, আল্লায় বরদাস্ত করতা না, বুঝছইন নি? আপনার আপন মার পেটর বইন। আচ্ছা, কিতা এমন দুষ করছে আমার বউয়ে, কিতা অপরাধ করছে, কউক্কা চাই? আসল অপরাধী তুমি, হ্যাঁ? তুমি আসল অপরাধী। ভাইসাব, কিতা মাতরা, কিতা কইরা, আমি অপরাধী, আমি কিতা অপরাধ করছি? ও ভাই মেম্বার, বই রইলায় কি? কও, তারা কিতা অপরাধ করছে, ভাঙ্গিয়া কও। আমি যদি মাতাত যাই, খালি মাত নায় তো, আত চলি যাইবো, বুঝছো নি? আমি কইরাম, এ মনাই, তুই যে তোর বউরে লইয়া যে ভিডিও বাডিও কররে, ইতা কিতা ঠিক কররে নি? তো বউ ব্যবসা, বউ ব্যবসা করে। ভাইসাব, তুমার কাছ থাকি একটা আশা করছি না, তুমার বইন আমি। তুমি কিলান তুমার বইনর জামাইরে কও আমারে লইয়া ব্যবসা কররা? কথা ইখান আমার নায়, আমার কথা ইখান নায়, কথা ইখান আস্তা দেশের মানুষের। তুমরা যে নেট দুনিয়াত ভাইরাল করছো, তুমরা জামাইর বউর কীর্তিকলাপ আর অউ মেনা। মনটায় তো শাস্তি দিয়ে একবারে মানে জাগাত বওয়াইতাম। ইস, কি জাত বিরিং বারিং করে। বেটা না বেটি ইখানও বুঝা যায় না। আরে রে, অউ যে তুই আমার বইন, তো বইন কইতো ঘিন্না করে মেম্বার সাব, কও চাই। আমার আব্বায় কত সুন্দর পালি পুষি, সব সময় মক্তবো নিতা, আরবি পড়া পড়াইছইন, এমন কুনু পড়া নাই পড়াইছইন না, আদব কায়দা সবতা দিয়া বড় করলা। আর অউ বইনে যখন অখন অউ নিমরা জামাইর লগে ফেসবুকো আইয়া ভিডিও করে, এর মধ্যে কাপড় কুনু সময় ঠিক থাকে, কুনু সময় কাপড় ঠিক নাই। অখন দেখউক্কা চাই, অউ যে আপনে মেম্বার, উচিত আছিল না আগে মাথাত কাপড়টা দিতো, আমার বইনর মাথাত কাপড় নাই। এই দুঃখ আমি কারে কইতাম কইন চাই? এরে হুনো, আমি যদি আইজ তুমরার বাড়িত না আইতাম, এরে মেনা হুন, আজকে যদি তোর বাড়িত না আইতাম রে, তোর ঘর দুয়ার আগুন দিলো নে মানষে। আমি মানষরে কুনু সুরত বুঝাইয়া আইছি, অখন আমার ঘর দুয়ার মানষে আগুন দিলায়, বুঝছো নি? এর লাগি তুমরার লগে আমি সম্পর্ক ছিন্ন করাত আইছি, তুমরার লগে আর কুনু সম্পর্ক নাই, বইন নাই, আমার কুনু বইন নাই। ভাইসাব, উবাক্কা দুখান কথা মাততে দেউক্কা। বাড়ি আমার, ঘর আমার, হি, মানষে আমার ঘর দুয়ার কেনে জ্বালাইতা, আর আপনারে মানষে কেনে কইতা? হুনউক্কা একটা কথা কই, কুনু মানুষ যুদি নানি বালা কাম করে, তাইলে একটু সমালোচনা অয়, বুঝছইন নি? ইতা মানষে হিংসায় জ্বলি যিরা, আমি, আমার বউ আর আমার ভাই প্রতিবন্ধী ব্যান্ড অগু যে ভাইরাল অইগেছে আনি, মানুষ জ্বলিয়া শেষ, অতার লাগি আনি তারা তো ভাইরাল উড়িয়া লইতে পারে না, অতার লাগি তারা হিংসা করে, বুঝছো নি? আর অতা অতা কর, আমারে তো কত মানষে রাস্তাঘাটো পাইলে কইন, ওই দেখো যার মনাই বউ ব্যবসায়ী, আমি তো অখানেতে হুনি, অখানেতে বার করি, বুঝছো নি? তা হুনিয়া লাভ নাই, যাও ঘরো যাও, চা এক কাপ খাও, আর বাড়িত যাও। চুপ থাকো মিয়া, কুন শরমে আবার মাত মাতরায়, হ্যাঁ? তুমার ঘরো চা তো দূরর কথা, পানি খাওয়াও ঠিক নাই। আর অউ যে মাত মাতরায়, মানষে তুমারে লইয়া কেনে সমালোচনা করতো, কেনে সমালোচনা করতো না। আচ্ছা, তুমি তো একজন মানুষ, তুমারে তো আল্লায় মস্তিষ্ক দিছইন, ব্রেইন দিছইন, নিজে একটু চিন্তা ভাবনা করো, নিজের আবেগটারে সমঝাইয়া বিবেকরে একটু খাটাও, খাটাইয়া দেখো রে মনা, আমি কুন কাজটা কররাম। অউ যে তুমি একটা কাজ কাম কররায়, তুমি আরো 10 জন মানুষর লাইফস্টাইল দেখো, আর 10 জন মানুষর জীবন দেখো, আর তুমার জীবনটা দেখো। অউ যে তুমি আমার বইনরে বিয়া করিয়া আনছো, অখন তো দায়িত্ব অইলো তুমার। আমি আমার বইনরে বিয়া দেওয়ার পর থাকি দায়িত্ব অইগেছে তুমার, তুমি স্বামী। আগেও তো আমরার দায়িত্ব আছিল, আমরার বইনর বালা বুরা আমরা দেখলাম নে, আমি দেখলাম নে, আমার বাবায় দেখলা নে, আমার পরিবারে দেখলা নে। কিন্তু অখন তো তুমি বিয়া করি আনার পরে সব দায়িত্ব গেছে গি তুমার উপরে। তো তুমি তুমার বউরে কিলাখান চালাইবায়, তুমার একান্ত বিষয়। তুমি যুদি কও তুমার বউরে ইসলামের রীতি অনুযায়ী চলতো, পাঁচ ওয়াক্ত নামাজ পড়তো, রোজা রাখতো, নামাজ কালাম করতো, অলাখান করবা। আর তুমি যুদি কও না, তুমার বউরে দিয়া বেহায়াপনা করাইবায়, ইন্টারনেটো ভিডিও ছাড়বায়, বউরে দিয়া ব্যবসা করবায়, ইটা তুমার মারা তুমি খাইবায়, তুমি ইটা সুন্দর নায় রে ভাই, ইটা খুবই বাদ জিনিস। খালি আমি নায় তো, অউ যে আমি আইয়া মাতরাম, আমার কত মায়ার বইন, তুমি কত মায়ার বইনর জামাই, তুমার লগে কেনে আমি আজকে ইলা মুখ পাইলা করি মাততাম আছলাম, দুঃখে। গেরামের প্রত্যেকটা মানষে যেলাখান নিন্দা জানার, প্রত্যেকটা মানষে, অউ যে মেম্বাররে লইয়া আইছি, তুমি মেম্বাররে জিগাও না, কি পরিমাণ নালিশ যার তুমরার বিষয়ে, যার কারণে আমি দুঃখে আইয়া ইলান মাত কথা মাতলাম। আর তুমারে আমার কুনতা বুঝানির নাই, তুমার বুঝি তুমি না বুঝো, আমি আর তুমারে কিতা বুঝাইমু? তুমি তুমার নিজের বিবেকরে একবার প্রশ্ন করিয়া দেখো, অউ যে কাম কাজ করে, ইটা সঠিক করে না ভুল করে? আজকে থাকি তুমরার লগে আমার রক্তর সম্পর্ক একবারে চিরতরে আমি মুছি লইলাম। আর যদি কুনু সময় পারো, অউ যে তা ভিডিও টিডিও ছাড়তো, অতা সবতা কাটতা ইউটিউব আর ফেসবুক থাকি। কাইট্টা বালা অইতা তওবা তসবির করতায়, তখন না অয় ভাইরে কুনু সময় ডাক দিও। গেলাম গি গো বইন, বালা থাকো, তুমরার জীবন, তুমরাও বালা বুঝবায় কিলান চালাইতায়। ভাইসাব। খারাপ করে ভাই। আপনার একমাত্র মায়ার বইন। আর আমি অইলাম গি আপনার একমাত্র মায়ার বইনর ভাই। আপনে যদি ইলা যদি আমরারে আপনার মায়ার থাকি বঞ্চিত করিলাইন, তাইলে কউক্কা চাইন আমরা কই যাইমু, কার কাছে যাইমু? মনাই, আমি কুনু সময় আমার বইনরে তুমারে আমার মায়া থাকি বঞ্চিত কররাম না, কিন্তু তুমরার কার্যকলাপে আজকে মায়া থাকি বঞ্চিত করা লাগে, সমাজো লাঞ্ছিত অওয়া লাগে, যার কারণে আমার মেম্বাররে লইয়া আমার বইনরে অতটা কথা হুনাইন লাগে। ভাইসাব, আমরা অতদিন যা করছি ভুল করছি। আসলে আমরার মাথাত কিছু টেকার বুদ্ধি আইয়া হামাই গেছে, আর ভাইরাল অওয়ার নিশা উঠি গেছে। অতার লাগি আমরা জামাই বউয়ে আর ছোট ভাইয়ে মিলিয়া নানান কন্টেন্ট বানাইছি, নানান জাতে ভিডিও করছি, বউর পর্দা তুকাইছি না। সমাজর মানষে আমরারে কিতা কইবো, বাদ কইবো না বালা কইবো, তাও বুঝছি না। খালি ভিডিও করতে আছি আর ভিডিও আপলোড দিতে আছি। অখন দেখলাম না, আমরা তো অতদিন ঘুমো আছলাম, ঘুমো থাকি থাকি আমরা ভাইরাল অইছি, আর আমরা বিবেক মরি গেছি। আমরা ভাইরাল অওয়ার চিন্তা করিয়া, টেকা পয়সা রুজি করতাম করিয়া, আমরার বিবেকরে আমরা মাটি চাপা দিলাইছলাম, আমরার বিবেক মরি গেছি। অখন ভাইসাব, আপনার মাত কথা হুনিয়া আমরার বিবেক আর আগর বিবেক রইছে না, আমরার বিবেক জাগ্রত অইছে। অখন দেখলাম, চিন্তা করি, আমরা অতদিন যা করছি ভুল করছি। আসলে একটা পুরুষ মানুষর সবচেয়ে সৌন্দর্য অইলো গি তার বউ, তার দায়িত্ব অইলো গি তার বউর সৌন্দর্য, তার বউর ইজ্জত হে নিজে ঢাকিয়া রাখে। আমি কিতা করলাম, আমার বউর ইজ্জত সারা দেশর মানুষরে দেখাইলাম। আপনারা সবর কাছে আমি মাফ চাইরাম। আল্লার ওয়াস্তে আমার ভিডিও যে বা যারা দেখছইন, আমারে বাদ মনো করছইন, আপনারা মাফ করি দিবা। আইজকেউ আমি কথা দিলাম, সব ভিডিও ডিলিট দিলাইমু, আর রঙ্গিলা ভাবি পেজ আমি কালো বানাই দিমু।